박성희 명창님이 완성을 하셔서 부르셨어요. 슬프고 그러지만 또 진솔하고 아주 꾸밈없고 그러면서도 단가의 특성은 곳에 고스란히 살아있는 그런 노래예요. 그리고 아마 현존에 있는 단가 중에서 가장 사이즈 길이가 가장 짧을 거예요. 스물 네 장단으로 이루어져 있으니까 짧죠. 그러면 배워보실까요? 인생 백년! 시작! 인생 백년! 꿈과 같네 사람이 백년을 산다고 허였지만 어찌 허여 백년이랴 어찌 허여 백년이랴 죽고 사는 것이 백년이랴 죽고 사는 것이 백년이랴 날짜개도 슬프고 날짜개도 슬프고 가는 것도 슬퍼라 가는 것도 슬퍼라 가는 것도 슬퍼라 살기를 걱정해서 우는 것이오 살기를 걱정해서 우는 것이오 살기를 걱정해서 우는 것이오 내 인생을 못 믿고 가는 것이 서러워 운다 가는 것이 서러워 운다 가는 것이 서러워 운다 어찌 이리 허망허냐 엊그제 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 태권보니 여기까지가 정확하게 반이오이 그러니까 말은 떨어지지 않지만 이것을 김께로 이렇게 반을 나누어서 이틀에 저희 두 번에 걸쳐 배우도록 합시다 인생 백년 꿈과 같네 하타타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 하타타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 타 잘한다 꿈과 같네 꿈과 같네 그렇지 꿈과 같네 꿈과 같네 그렇지 사람이 백년을 사람이 백년을 산다고 허였지만 산다고 허였지만 어찌 허여 백년이랴 어찌 허여 백년이랴 죽고 사는 것이 백년이랴 죽고 사는 것이 백년이랴 날 적에도 슬프고 날 적에도 슬프고 가는 것도 슬퍼라 가는 것도 슬퍼라 날 적에 우는 것은 날 적에 우는 것은 살길을 걱정해서 우는 것이요 살길을 걱정해서 우는 것이요 잘한다 갈 적에 우는 것은 갈 적에 우는 것은 그치 갈 적에 우는 것은 바로 붙여야 돼 갈 적에 우는 것은 갈 적에 우는 것은 내 인생을 못 믿고 내 인생을 못 믿고 가는 것이 서러워 운다 가는 것이 서러워 운다 인생 백 년이 어찌리 험한 거냐 인생 백 년이 어찌리 험한 거냐 엊그제 시작 좋아 청춘 홍하니 청춘 홍하니 오날 백발이 되고 보니 오날 백발이 되고 보니 오날 백발이 되고 보니 잘 온 거 목소리가 그냥 짱짱 막 나네 막 나 그냥 막 나 아이고 놀래라 막 나네 목이 좋네 좀 짤박짤박한 거 다른 것부터 배우자 그런 다음에 그 놈 배우자 인생 백 년 꿈과 같네 굿 인생 백 년 꿈과 같네 굿 사람이 백 년을 사람이 백 년을 산다고 허여 어찌만 산다고 허여 어찌만 산다고 허여 어찌만 어찌 허여 백 년 이랴 어찌 허여 백 년 이랴 잘한다 죽고 사는 것이 백 년 이랴 날 적에도 슬프고 날 적에도 슬프고 가는 것도 슬퍼라 가는 것도 슬퍼라 날 적에 우고는 것은 날 적에 우는 것은 살기를 걱정해서 우는 것이요 살기를 걱정해서 우는 것이요 잘 온다 갈 적에 우는 것은 갈 적에 우는 것은 내 인생을 못 잊고 내 인생을 못 잊고 내 인생을 못 잊고 내 인생을 못 잊고 가는 것이 서러워 운다 가는 것이 서러워 운다 가는 것이 서러워 운다 인생 백 년이 인생 백 년이 어찌리 험앙허냐 어찌리 험앙허냐 엊그제 헥 엊그제 헥 엊그제 헥 엊그제 헥 기다리고 청춘 홍하니 청춘 홍하니 청춘 홍하니 오날 백발이 되고 보니 오날 백발이 되고 보니 오날 백발이 되고 보니 이제 흥탈행이나 못나 해야지 인생 백 년 꿈과 같네 헥 인생 백 년 인생 백 년 인생 백 년 인생 백 년 팩 팩 이렇게 끌어서 내려온다니까 살아있는 음이라니까 인생 백 년이 아니라 인생 백 년 이거잖아 인생 백 년 인생 백 년 굿굿 꿈 아유 소질 있네 인생 백 년 시작 인생 백 년 굿 꿈과 같네 꿈과 같네 그렇지 사람이 백 년을 시작 사람이 백 년을 시작 산다고 어여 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 날쩍에도 슬프고 가는 곳도 슬퍼라 가는 곳도 슬퍼라 날쩍에 우는 것은 날쩍에 우는 것은 살기를 걱정해서 우는 것이오 살기를 걱정해서 우는 것이오 갈쩍에 우는 것은 내 인생을 못 잊고 갈쩍에 우는 것은 내 인생을 못 잊고 이상한 거 하지마 흘리는 거야 갈쩍에 우는 것은 내 인생을 못 잊고 이렇게 해야 돼 시작 갈쩍에 우는 것은 내 인생을 못 잊고 가는 곳이 서러워 운다 가는 곳이 서러워 운다 가는 곳이 서러워 운다 인생 백년이 인생 백년이 어찌리 허망허냐 어찌리 허망허냐 어찌리 허망허냐 엊그제 엊그제 청춘 홍하니 청춘 홍하니 오날 백발이 되고 보니 오날 백발이 되고 보니 생각보단 잘하네 모당 백발이 되고 보니 양우증만 양우증만 의심나는 거 있으면 물어보시오 백장미님이랑 푸르라랑 릴라스 님이랑 물어 봐봐 의심나는 거 연습해야지. 정신이 하나도 없고 선생님 녹화된 거 보고 연습을 해봐야 될 것 같아요. 다 그려. 지금 정신이 하나도 없는데. 지금 여기서 배운 것을 여기서 막 완벽하게 소화하는 회원이 별로 없어. 그러면 여기서 한 것을 바탕 삼아서 그렇게 떠올리면서 집에 가서 이제 고놈으로 막 공부를 하는 거야. 그러면 이제 잘 하게 돼. 그럼요. 감사합니다.